কত সময় তাই বাড়ছি আর কছাইন বা। আমিনুল ইগু আয় না। বেটায় গিয়ালে কামো কত বকা দিব। ওই। করার মতো তো আর না। হ্যাঁ? আজিরা কাম দিন যার গিয়া। ও, আইজ ইতা কিতা আরম্ভ করলা? ও দিকে করার মতো আর। ও, জলদি আয়, জলদি আয়। আইয়া, আইয়া, আরে, দেরি অই গেছে। আইছো নি বেটা? জি অয়। কুন বালা আইতাম বেটার কামো। বেটায় বাড়ছার। আর তুমি দেখো চাইন। ও দেরি করতায়। হ্যাঁ? কইলে একটু আটকিলা বাবা, কিতা অইছিল? ও, তুলা ভাই, তুলা বেজাল লাগি গেছিল। এখন মাঠো যাইতাম তখন হিগুয়া নাকি? ও বেটা, আজিরা দিত। দিন গিয়ার লো অন্য। আজিরার মাত নাই রে ও, মানুষ ইগু তো আইতো, কিতা অইল, খাইল তো বালা বালি গেল, তুমি বেমার, তুমি আমিনুলরে পাইছিলায় নি? ইগু তো আইও প্রতিদিন রে আসছিলা, আইজ কিতা অইল? তেমন একটা অসুবিধা পড়ি গেছে বাড়ি। নিজে তো কুনু ইয়ে করলাম না, আইলাম। জরুর দেরি অই গেছে আইজ। মাতিও না রে, বইতা মাত ছাড়ো না, কিছু অইলে তো খবর দিত না নি। আইজ মালিকর কাম করতে বিয়ালে পয়সা দিতাম, দেখো চাইন। দূর, দেবা আছাইন দেখি। আমার বাড়ির কত টেকা দেবা পয়সা। হ্যাঁ? ইতা তো বালা করে নাকি? না, না, যদি আর যাইতো না, তে তো আমরারে কইতো। হ্যাঁ? কইতো মানে আমরারে। ওই বা। ও, খবর দিতে পারেন। ও আর বাবা, আর জিকে কিতা অইছে? বেগে গুয়া তো কি? এই। কি জানো? দেখ চাইন। কিতা রে ও? কিতা রে মামুন? আমরা আইতাম কামো বাসে, বেটা বিয়ালে কাম করতাম, বিয়ালে বেটা পয়সা দিতা। তুমি এই বেগে গুলি খানো পারিলে, খানো আইতায়। আজকে পয়সা দিবার বেটার ডেট। হাপ্তা অই গেছে। পয়সা দিবার ডেট অউক রে বাবু, বুঝছো না? হ্যাঁ। আমি আর ইতা কাম করতাম না, আমি যাই আর কি বিদেশ আবার। আরে পারস না, আমরা কুনু কইছি নি তোরে বেশ কাম করতে, কিতা রে বু? যেখান পারস না, ঠিলে নিয়ে গিবা। আমার শরম লাগে রে বেটা, বুঝছো নি? তুমরা বেটাইন্তে কাম করো, তুমরার লগে আমরা কাম, আমিও কাম করি। অইলে আমি অত কাম ইতা পারি না, তুমরার লাখান। আর ইতা ই হাপ্তা ফুরিয়া আইলে সমান বার দেও বালা। ইতা আমার মনো একটা আঘাত আয় বুলে, আমি তো অত কাম করতাম আচ্ছা, হুনো বা, আমরা তারে কইছি নি বুলে, তুমি কাম করো। এখন তো কইছিলাম তুমারে, আমরা তো বুঝি আর তুমি মানুষ দুর্বল মানুষ। দেখো রে ভাই অকল, বাক্কা অইন তুমরার লগে কাম করছি, আর আমি আর যাই আর কি বিদেশ, আর আমার অনো মানুষ এগু আছে, অগু গেলে গিয়া হনো তুড়াতুড়ি পাতলা উতলা কাম করমু করিয়া, আর কিছু যদি কিছু করতাম পারি, দেখমু। আর তুমি তাইন বেশ মন উন ধরিও না, বুঝছো নি? একলগে বাক্কা কয়দিন চলছি, থাকছি, আর ইতার তোর মনো কুনু আঘাত উঘাত দিয়া থাকিতে। কুন জাগা যাইতায়, কুন জাগা? আমিও যাই আর কি বেঙ্গালুর, বুঝছো নি? আচ্ছা, আচ্ছা। আর করাত বাইরে কইয়ার বা, বাক্কা উরসল ফারসল মাতত মাতিছি বা তুমার তান লগে, হ্যাঁ? আর তুমি না খারাপ পাইও না। একলগে রইলাম রে বাবা, অতদিন। ওই রে বা, ইতা নিজর দিও লাগে। ও বা, পাতলা পাতলা কাম করা, ইতা পাতলা কাম পাইতা না রে বা, থাকো। আমরা না বেশ কাম করমু, তুমি তো কম করবে রে বাবা। না রে বা, আমার অইতো না, বুঝছো নি? আমি হঠাৎ গেলে সিকিউরিটি করমু বা অন্যান্য আরো বিভিন্ন নমুনার কাম থাকে শহরো, ওটা করমু। ও বা, তুমি যেখান পারতে না, এখান আমি সুয়ারে যাইমু গি, আরে বকুলাই বাদ দে যাবার। ইটা তো আমরা সারাই কুলাই যাইতে, তুমি করা নাই। বাদ দে বাইরে, আমরা চাইরজন একলগে মায়া লাগে না তোর বাসাইতে। চাইরজন অত একলগে থাকছি। ওই। কাম কাজ করছি। সারার একটা মায়া অই গেছে, তুমি যাইও না। না ভাই রে, আমি বার অই গেছি গি, আবার যাইতাম, আর আমারে বাধা খান দিও না, বুঝছো নি? আমি যাই গি, আমার লগে দোয়া করিও, বুঝছো নি? অইবো রে বা, অইবো। তে যাও, আল্লাহর হাওলা। খালি রে বা, ভাই। খালি রে ভাই, বদলিস না রে বা। বদলিস না। না রে আমরা বা। ফাউরিস না। কিতা মাত মাতিলে? দুনিয়ায় উল্টি যাইবো, ইলা আমি ফাউরিতাম না। ইলা বউত আছইন দে। বাইরা বিদেশ বাদে গিয়া পয়সা করি জোগাড় বাদে বন্ধু বান্ধব চিনিন না। না রে বা, ইতা ইলা অইতো না, ইতা কিতা মাতিলে? আল্লাহ। দুনিয়ায় এক মুখা, আমি এক মুখা। ইতা বদলিতো না রে ভাই। আল্লাহ দেখ রে বা, হুনো। যদি কুনু আমরা দোয়া করমু তার লাগি। ওই, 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 ওই। আল্লাহ তোরে মানু বানাইতা। যদি আল্লাহ তোরে পয়সা করি দেইন মানু বানাই। আমরা ফাউরিস না রে বা। না রে বা। আর গিয়া ফোন করিস রে বা। ফোন করিস, হ্যাঁ? ফোন করমু। আর ফাউরিতাম না। আই কিনা নি? যা, আল্লাহ, আল্লাহ। দিন একলগে রইলাম, দোয়া করিস আমরার লগে। আমরাও দোয়া করমু। দোয়া করিও, হ্যাঁ? ওই, ওই, ওই। খস খস করে দে বেটা। ওই। কিরকম লাগে? বাবা, আমরা কি লোকর মানুষ? মানুষটা যা খস খস করে। ওই, ওই, ওই। দুখ লাগে না নি? যা ভাই, যা। এই আমরা লাগে মিলি, মিলি, মিলি রইস। মিলি সিলিয়া। আরে হ্যাঁ, বড় দুখ লাগে। চলো, আও, আও। আমরা যাই, আমরা যাই গিয়া কিতা করবে? ওরে বাবা, আছইন রে। ই ব্যাগ লইয়া কানো যাই, কানো কুটুম বাড়ি যাইতায় কিনা কিতা? আইজ কামো আইলে না তুমি? দাদা, আমি আইজ কামো আইছি না। আর ইতা কাম বেশ পারিও না, আমি যাইয়ার গি বেঙ্গালুর। হবায় দিকে পাতলা উতলা কুনু কাম পাইলে, হঠাৎ কাম করমু আর ইতা কাম দাদা আমি পারতাম না। আপনে খারাপ পাইন না জানি, আমি আর পারতাম না রে ভাই ইতা কাম। তে দাদা, বাক্কা কয়দিন আপনার কাম করলাম, আর খারাপ পাইন না যেন, আমি যাইয়ার গি। আচ্ছা, যাও আর কি। কুনুখানো মানে যাইতায়, ইতা কাম উম দেখিয়া যাইতরায় নি, না ওলা আউরি যাইতরায়? ওই আমার লগর একজন অন্য আছে আর কি। ওই হে কইছে যাইবার লাগি, আমিও যাইয়ার। আচ্ছা, ঠিক আছে। হেন তেন কামো আইছইন নি আইজকু? ওই আইছইন, হেন তেনরে পাইছিলাম অনো। ওই হেন তেনরে কইছি আমি, আমি ওলা যাইয়ার গি বেঙ্গালুর। আচ্ছা, যাও, আল্লাহর হাওলা। ও, অন্ধকার, ও, চিনি, চিনি। আর তুমি মারি যাও, আমি কই দেবো, ওবে, ওবে। মালিক আইবো এখন। ওই, ওই, সিন দেখাই দাও। মানুষটা বিদেশ গেল রে বা, মানুষ কম। ও, ও, দেখা সিন দিয়ে দাও। ও, দেখা, দেখা। ও তো আমি আই আসলে সিনে। ও, ও, ফান্ডা জানো আজ কইলতাম, বুঝছো নি? ও, সিন অন না নি? ওই, ওই। ওই, করিয়া, দাদা, ও, দাদা নি? করিয়া, করিয়া। ও তো, দাদা, ও তো অনেক হইব। ও, ও, ও তো কান সিন দেওয়া আছে তোর। ওই, অনেক হইব। ও, সিনে, সিনে। ও সিন যে এগু দিছইন, ওগু নাই নি? ওই, ও সিনের মাঝে। আচ্ছা। পাঁচতলা বিল্ডিংর ফাউন্ডেশন হইব। জি, আচ্ছা, আচ্ছা, আচ্ছা। ঠিক আছে, ও বেশ ওগুত বইবা, মানে, ও, ঠিক আছে, ঠিক আছে, দাদা। আজিও কথা, আমরা তো পয়সা বিয়াল দিও আরে। আচ্ছা, ঠিক আছে, তুমি তাহলে খাবো, দেখি। বিকালে বাজার দেখি। আর আমি যাই আর কি অন্য একবার, বুঝছো? ওই দাদা, পয়সা তো বিয়াল দিও আরে। বিকালে দিমু, আর তোমার লগরে নিলাম, যাইতে কি কেন বেগুন লইয়া। বিদেশ যার কি? এই তুমি যাও করো। অন্তে যাও, কয়টা, ফাজুল কাটে, এই তোমারে শুনো, কয়টা কুটি কাটি আনি। আচ্ছা, আচ্ছা। কুটি বানাও। আচ্ছা, কুটি বানাও, আচ্ছা। তুমি কুটি বানাও। কইয়া? হ্যাঁ। মানুষটা গেল কি রে, ওই একলা আমার বাকা মজা লাগতো না। ও, এক লগে রইছি রে বা। মানুষটা কম যদি, তুমি ওগুন দিকে আনি, তুমি কুটি কাটি দাও। আচ্ছা, আচ্ছা, আমি তুমি কুদাল দিয়া তাই সাবল দিমাই উঠে। আচ্ছা, আমি কুটি কাটি দিয়ে, ও। বাক্কা কদিন লগে রইল মানুষ। ফোন করবো। আচ্ছা, লাগো, হামা লাগো, হামা লাগো। এলে ব্যাগ টাকা লাগো। আমার ওরা কিন্তু বেশি কাম আছে। ওই, মারো, মারো, মারো। ওই রে, আমরা করি, ছোট বড়। আমরা মানুষ, করতে হবে। আমরা করলে খাইবা কিতা? ওলা মারো, ওলা মারো। ও, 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 সব উঠে, মারো, জোরে মারো, জোরে মারো। এই, হ্যাঁ। চলো, বাবা। বিয়ার বাজার পয়সা লওয়া লাগবো। ওই, পয়সা না লইলে হইতো না রে বা। ও দাদা, হ্যাঁ? আমি কাইল আইতাম না। কাইল আইতে নাই? আমার তো অসুবিধা আছে কাইল। ইস, না, কিছু হইতো নাই। টেকা তাই লইলি মনে নি। আর কাইল নাইলে সরু আইমু আরি। ওই, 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 ওই। কাইল বেলা মানে কিতা খাম আর? ওই। যাই, ফুলিগুরে কইলাম, ভাত কয়গু দিলাই, মানলি নাই। ভাতর মশা এখান। তাই চুঙ্গা লাগবো। বুঝছো না? চুঙ্গা লাগবো। এখন ফুলি দুগু, আজকু যাই গুগুর বাড়িত, আর কাইল যাইমু হগুর বাড়িত লইয়া। কিলা কিতা কথা মাঝিরা কাম করিয়াও দেখো। ইয়া আল্লাহ, ইয়া আল্লাহ, তুমি কানো রে, ওই চুঙ্গার বুঝা তোমার নাকি? আর কইও না ভাই। হ্যাঁ? ফুলির বাড়ি যাইতাম রে বা। এর লাগি তোমারে কইছি, কামো কাইলে যাইতাম না। আমি বুঝলাম না রে বো। করামত দা, তোমার ইতা কিতা কারবার? ফুড়ি বিয়া দিলে আজ ক বছর অইগেলো। ফুড়িগো নাতিনও সামন্ত পাইলা দুই তিনটা। আর এখন যে বুঝি না, বুঝি না, ও যে চুঙ্গা দেও। আমি কারণটা বুঝি না, অত বড় মশা কিতা লাগি? ও তোমার তো আমার কজন মানছি আরি। থইছো দাম দাইনটা সাঙ্গ তুলিয়া, বিয়াই সাঙ্গ তুলিয়া। এখন ফুড়ি পূর্ণ অইগেছে, তুমি গরিব মানুষ রে বো, প্রত্যেকদিন কাম করতায়, নিত আনতায়, নিত কারায়। ওয়াই কামো যাইতাম, তুমি না করলে কিতা কাম, ওখন যারা ফুড়ি বিয়াই মশা লইয়া। ও কাইল যে টেকা তুই অ্যাডভান্স লইয়া, ইগুন দি দেখিয়া তুই মশা দিলেই বে। সারা খরচি দিছো। এখন পূর্ণ অইগেছে, মশা মশা দিতায়, ঠিক আছে, হুরু মরু মশা এখান বাচ্চাটা রান দিয়া। আর তা মুরুখে গু ফারন তাই আনিয়া বাচ্চা মুরুখ জবো কইনা দিলেই তাই। দাম দে আর বিয়াই খাইলা ফুল তাই। ই চুঙ্গার তুপ, আর ওই নইন কিতা মাংস নি? ওইটা মাংস। ওইটা কি? আচ্ছা, তুমি না ইটা কিতা লাগাইছো? বাইরে, ও প্রত্যেকটা বছর ফুড়িন তারা চোজ মতো কইন, ও হতা দেও, ও হতা দেও। বুঝছইন না নি? বড় বিপদো পড়ছি রে ভাই এখন। ফুড়িন্তে জানইন না নি যে তুমি এনো কাম কাজ করতায়, মানষর বাড়িত গিয়া, বা কষ্ট চলে, ইতা তারা জানইন না নি? বা চাইগো তো রান্দিয়া নিয়া, হুরুর মশা কান্দিয়া দিলে ইতা করে, ইতা তো পূর্ণ অইগেছে বা। ফুড়িয়ে কাইল ফোন করি জিগারি, আব্বা মশা দেরায় নি? বুলে, মই গো মাই। তখন জিগাইছে, কিতা দিবায়? বুলে, ও তো ভাত চাইরটা রান্দিয়া দিলাইম। ও ফুড়িয়ে কইছে এখন, হ্যাঁ। আব্বা, ভাত দিও নায়। বুঝছইন না নি? এখন চুঙ্গা দিলাই। চুঙ্গা দিতা যেন, ই আরো মরম দিও নায়। ইতা হুরু হুড়িয়ে খাইন না। লোকেল মুরগ দিতাম কইছে। ও হারে রে ভাই, কামো যাওয়া বাদ দিছি, তুলা পয়সা ফাজিল লইছি, আর ঋণও করছি। ও ফুড়িয়ে কইছে, ও চুঙ্গা দিতাম। তে এখন চুঙ্গা কিতা ও দগু আরে রে ভাই, দম লাগবার। ফুড়ি তো দুগু। ও দগুর বাড়ি হেগুর বাড়ি দিয়া আসো নি? না রে বা। তে এক কাম করি, হগুর বাড়ি ভাত রান্ধি দিলাই। নসাই মাত। ইগুলোর সময় চুঙ্গা দিয়া আর হিগে খবর পাইবো, হিগে কই দিব ফোন করিয়া। কইবো না নি? তুই আর বিপদে না নিবা। আচ্ছা, ওইটা কি? ওইটা জানো না নি যে আমার বাপ গরিব, আমার বাপ অভাবী। যে তারা যে তোমার ওরা যে আব্বা, আমার লাগি চুঙ্গা আনিও, বয়লার মাংস আনিও না, লোকেল মুরগ কাটিয়া আনিও। ইটা বুঝইন না নি হুরু, যে আমার বাপ গরিব, আমি যত বিপদি বানাইয়ার। ইটা রে ভাই, ফুড়িন্তে বুঝইন না। এখন কিতা করমু এখন? ফুড়ি খানো ফালাইমু আমি। ওগু ফুড়ি অইলো নি? দুনিয়াত যদি সবচেয়ে যদি বাপর দুখ কেউ বুঝে তে ফুড়ি। তোমার ফুড়ি কিন্তু শুনি আমি তো অবাক গেলাম গিয়া। ডিমান্ড করি করি খাইন। বুঝছো নি? তাই মনো কর দিন অখান, তোমার ফুড়িয়ে, যে আমার হউর ফুড়িরে নিয়া খাবাইমু। আব্বারে কইমু, "আব্বা, অতা মাংস দেও, হতার মাংস দেও, চুঙ্গা দেও, কতা দেও, কতা দেও।" খাবাইবা নি, আর হউরে খুব ভালা পাইবা নি। যত ফুড়িন্তে বাপর বাড়িতে ডিমান্ড করি নিয়া খাইন, ডিমান্ড করি নিয়া জামাইরে খাবাইন, ডিমান্ড করি নিয়া হউররে খাবাইন, ডিমান্ড করি নিয়া হরিরে খাবাইন, অত ফুড়িন্তে জামাইর বাড়ি কষ্ট করইন, সারা জীবন কষ্ট করইন। কিতা জানো নি? আইজ তুমি ডিমান্ড করি করি নিতরা, একদিন তাইন ডিমান্ড করবা, তোমার তোমার দিল, তুমি অন্য তো গরিব, তোমার তোমার দিল, তুমি দেওয়াতে নাই, ও হউরে গালিবো, তোমার বাপে তা দিল না, হরি কইবো, তোমার বাপে তা দিল না। আগে খাবাই খাবাই তো জিগা লম্বা কইতে শুন জানি। আর হউর হরি কি জাত? তাইন বুঝইন না নি যে আমার বিয়াই গরিব। কইতে পারইন না নি বলে? ওই বা। বেয়াই ইতা লইয়া আইও না, ফুড়ি গিয়া আউরি ফাগলামি মাতের। সবচেয়ে মোর দুঃখ খান লাগলো, তুমার ফুড়িয়ে তুমার ডিমান্ড করিলায়। আরে ভাই, ফুড়িন্তে তো বাপর কদর বুঝবায়, কিন্তু তুমার ফুড়িন কিতা আল্লাহ ছাড়া কইতে পারবো যে ফুড়িন্তে বাপর উপরে জুলুম করইন। ইটা অইলো জুলুম, জুলুম। কিতা করমু রে ভাই, এখন আমি আর তাই তো বুঝে, তাই তো তাই হুরু বুঝাইতেছিল না যে আমার আব্বা গরিব, আমার ওলা, ওলা। কিন্তু আইজ যে তাই নিয়া খাবারি, এতে তাই খুব কষ্ট করবো যে আমার ঘরো। বুঝছো নি? কিন্তু তুমার শুনিয়া বড় দুখ লাগলো। বুঝছো নি? যে তুমার ফুড়িন্তে ওলা করইন। এখন তুমি ওগুরে মশাই, ওগুরে ফোন ওগুরে কইবো। ওরে ভাই, ইটা তো লগে লগে বলে, আব্বায় আমার চুমকা দিছইন। তাই মনে করতা আমি সরু ভাই সুখে থাকমু। হউরে হউরে ছুটে উঠিতরা। একদিন লাতে নিয়া ফালাইবা, ফালাইবা, লাতে আনবা। ওই আমার আর কষ্ট অউক আর থাউক, বুঝছো না নি? আচ্ছা। আমার দেওয়াও লাগবো, এখন আমি কানো ফালাইমু ফুড়ি না। ওই, দেওয়া করবা কিতা, ফুড়ি যখন ডিমান্ড করে দিতা, কিন্তু ইখান শুনিয়া আমার শরম লাগলো। ও দাদা, হ্যাঁ। তুমি তুমার ফুড়িরে মশা দিলাইছো নি? ওই, আমি নিয়া ভাত চাইরটা রান্দিয়া দিলাইছি। আমারে কিন্তু মানছি না, চুমকা ছাড়া। আমার, হুনো, আমার ফুড়ি যদি এখন ডিমান্ড করিলায় যে, "আব্বা, আমার চুমকা দিবায়, কথা দিবায়, কথা দিবায়।" আমার দিন কিতা জানো নি? ফুড়ি ত্যাগ করিলে। যে ফুড়িয়ে বাপর দুখ বুঝতো না, আমি ইচ্ছা করি না ফুড়িরে খাওয়াইতাম, ইচ্ছা করি দিতাম। আব্বা ফুড়িয়ে ডিমান্ড করিলায় যদি, "কথা দেও, কথা দেও", বাপ গরিব দেখিয়া, এগুলি আর সম্পর্ক রাখাও তো ঠিক না। খুব খারাপ পাইলাম। আর যদি আমরা, বড় খারাপ লাগলো কিন্তু। হায় রে ফুড়িন রে, ইলা যদি কুনু ফুড়ি ফুড়ি করি থাকো, থাকো। আল্লাহ দেখো করুক, আল্লাহ এরারে বন্ধ করাবে। যাও আর চুমকা দেও। আচ্ছা, ওরা শুনি যাও। হ্যাঁ। আমিরুল দায় ফোন করছিল নি? ওহো, আমার তুমারে করছিল নি? না। আমার তো মানুষটারে ও যাবার আগে বাক্কা কত দিন অই গেল, কিন্তু মানুষটা একটা ফোন করলো না রে বউ। ইটা কি? কুনু বিপদ বিপদ নি? মনে কয়, যত কিছু পাইলাম না কুনু খবর। দেখছেন, জোরে জিগাইমু, জাকির দে ফোন করছিল নি? আচ্ছা। যাও দিয়া যাও, কাইল কামো যাওয়া লাগবো। আচ্ছা, আইজ আমি তে। হায় রে হায়। আর ফুড়িন তারে কইও গেলে, মাই, বড় কত দুঃখে কষ্টে চলিয়ার দেখো। ওই আর কিতা করমু রে ভাই? আর আমার উপরে জুলুম আর করিও না কইও। তুমি তো বুঝলা না কিতা, বুড়া মানুষ। ফুড়িন্তে বাপর দুখ বুঝইন দেবো, তুমার কিতা ফুড়িন দেবো? আর কইস না রে ভাই, আর কইস না। আও, যাও। কিতা রে ও, কোরআনত মিয়া? চুমকা লইয়া কানো যাইতায়? না দাদা, তো ফুড়ির বাড়িত। ও। তুমি বা কানো? কইলাম, আইজ কাম কাজ নাই, তে বাড়ি গাম তো একবার আই গিয়া। তে যাও, আচ্ছা। আচ্ছা, তে যাও। জাকির ভাই। ও। আমিরুল দায় ফোন করছিল নি? না। এর কুনু খবর পাইছো না নি? জি না, আপনার কাছে করছিল নি? না। আমারে কুনু ফোন করলো না। মানুষটা ফাউরি দিল না কিতা আমরারে? কিতা কইতাম, মনে কয় না কুনু বিপদো পড়লো রে। কিতা কইতাম, ফোন একটা দিন দিয়া করলো না তো। বাক্কা বাসাই আমি। এক লগে রইলাম খাই অতদিন, তার মনো নাই নি কান। কি জানো, মানুষটা ফাউরি দিল না কিতা কিতা। তে যাও, আচ্ছা, জিগাইমু হেনে, খাইলে হেনে কেসে ফোন করলো নি আমরা। জি, আচ্ছা, জি, যাও। যাও, আল্লাহর হাওলা। ইস, কিতা খালি গন্ধ করে বুঝলে। আর রাস্তাঘাট ইতার অবস্থা দেখো না, খালি অউ গাত, অউ গাত, পাকা নাই, পিচ নাই, কিচ্ছু নাই। ইতাত ও ইনো কি কি টাওয়ার এগু বাইলিছে। ইহ, গাঁওটা একদম বদলি গেছে, অবস্থা নাই দেখো না। কুনু বাজে আটিতা, দুলার জ্বালা, ইস। কুন দিকে বারোইতা যে ইতা, ইতা বাইরে যাওয়া তো মুশকিল, ঘরো থাকি দেওয়াটাও বালা। ইতা অবস্থা নাই দেখো না, কুনু একটা মানুষও বালা করি ঠিক মতো চিনাও যায় না কিচ্ছু। কে ফোন করে রে? ও, ইগু তো, আচ্ছা। হ্যালো। না, ভালো আছি। না, ওই তে গাঁও দিয়ে ইতা ভালা লাগে না বা। তে গাঁওর ইতা পরিবেশ ইতা আমার। আইজ বেটা কামো দেরি অই গেছে। আমি নু পুরা খবর পাইলাম না রে বেটা, বুঝছো নি? ও নবীন ভাই আইছো। হ্যাঁ? ও নু আইছো নবীন। আর মাতিস না, ইতা অত নোংরা পরিবেশ রে, বুঝছত নি? এ বন্ধু, আরে, ইতা, তুই কোন জায়গায়? একটু, আমি জানি না, আমি একটু, একটু, একটু আগলা উঠিয়া। আমার গন্ধে ঠিক আছে না তোমার জান শরীরে? ও, আমি নি রে। ও, দূর, দূর। এই, ইতা করে কি রে? সইস না, তোমরা অত নোংরা। কি ও, আমিরুল দা, তুমি কোন দিন আইলা? এরে। আমি যে সাথে নাই। একটা ফোনও করলে না রে বাগিয়া। দূর, আত লাগাইও না, আত লাগাইও না। দুই লেলা রাস্তা দিও, শরীর করতে অবস্থা নাই, দেখ নাই। কি নোংরা অবস্থা। আরে ভাই, হুন, তুই বিদেশ গিয়া দুইটা রুজি করিস করিয়া। বুঝছি রে ভাই, একটু আগলা সরিয়া, তোমার দুর্গন্ধ করে, দুর্গন্ধ করে। যাইবার সময় করলে রে ভাই, গিয়া ফোনও করবে কইলে যাইবার সময়। বুঝছি রে বা, ভাষাটা ঠিক করে, ভাষাটা ঠিক করে মাতো, ভাষাটা ঠিক করে। এটা ডং করে রে, আপনার বন্ধু। ছি, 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 ছি। এত দেখরা নি রে, ও, তারে কামো কিতা হেল্প কইলে মার, হেল্প আমরা কিতা কো? না, না, হেল্প যেটা গেছে, এটা গেছে। এখন আর এটা, না, না, না। ও, একটু সরো, একটু সরো। ইতা আমি কই, বাক্কা কয়দিন আইছে তো, আমরা মনে কই একটু সাবস্ক্রাইব, কিতা কই নাই, সাবস্ক্রাইব না কিতা? ও, ও, সাবস্ক্রাইব। না, না, আমরা মনে হয় এটা টেস্ট করে। না, না, টেস্ট করতে কিতা? আমরা দূর, ওদিকে সরো, ওদিকে সরো। দূর, ডং, ডং করিস না, ডং করিস না। না, না, ওদিকে সরো। দুর্গন্ধ করে তোমার গামর গন্ধ। ও বা, তুই কিতা হইছে? কি রে বেটা? অতদিন এক লগে রইলা। আর সাফল খান তো কিরকম কিরা, ওই খাজো থাকি আইতরা ইতা। ওই, ওই। ও বা, হুনো রে বাবা। ইতা আমরারে কাজে করে না ঢঙ্গে করে রে বো? আরে কাজে আর ঢঙ্গে, ঢঙ্গে কইতাম কি, কাজে কইয়ার। কিরকম গন্ধ তোমার, বিড়ি খাইছো মনে নানি? আগে রে বো, আমরা একলগে কাম কাজ করলাম। তুমি বিদেশ গেলে আমরা কইয়া গেলে গিয়া ফোন করে, ফোনও করলে না। আর অতদিন বাদে আইলে তো ঢং করতে, ইটা ঢং করতে, অতদিন বাদে আইলে ঢং করতে। দূর তো, হর। আই ফোন ঢং করিস, ঢং করিস না, বাই, বাই। দূর, আলগা, আলগা করিয়া মাতো, আলগা করিয়া মাতো। একটু, একটু সরো, একটু সরো। ছি, এত নোংরা কাপড়। কি অবস্থা দেখরায় নি? কত ময়লা কাপড়। আরে, আর ঢং করিস না, আর ঢং করিস না। চল, আয়, আয়, বাঁকা অই যাই। ঢং না, ঢং না, ঢং। আইলে তো, আইলে তো ফোন করতে তো। আমি নুন হাত দিলে খালি জানে কি? ইটা ঢং করে, ঢং। চলো, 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 বহুত না বন্ধু আইছে। হ্যাঁ, তো আমি না করিয়া বলে আমার টাচ করিও না। হ্যাঁ? Idiot nonsense. ইটা লনসেন্স। ইটা কি খানো বদলি গেল নাকি? ইংলিশ মাতের দে বহি, আমরার লগে কাম কইলো। ও কুদা লাভ রইলো। এরে। ছি, নোংরা। আরে ও এত নোংরা। আচ্ছা রে, অত জলদি বদলিলে কিলা? আমি তো হুনছি, মানষে পয়সা রুজি করে ঠিক আছে, মানষে বদলিলে না তোমার লাগা। তুমি হঠাৎ বদলি গেলায়। তুমি অবস্থাটা দেখো না, কি অবস্থা তোমরা। লুঙ্গি লাগাইল, এই লুঙ্গি লাগাইল, ও গামছা গাত, হ্যাঁ? ও দেখো, কুদালটা একটু সরাও, কুদালটা একটু সরাও। হুন রে ভাই, হুন, হুন। সরাও। হুন, তো সইতাম নায়। শরীর তো, শরীর নষ্ট অই যায়, সইতাম নায়। তুই ফাউল কিলা রে ভাই, ইলা না হলে কামো গেছত। কাম করতে পারতে না, আমরা তোর কাম করতাম। আর হাপ্তায় হাপ্তায় যেহেতু পয়সা দিতাম, তোর সমান বার দিতাম, কথা ফাউল দিলি নি। কথা ফাউল দিলি। বুঝছি, যেটা গেছে, ইটা গেছে, ইটার মাতে এখন আর মাতিয়া লাভ নাই। তোমরা এত নোংরা। তোর লাগি তো রে ভাই, আমরা একদিনর সম্পর্ক নায়। বউত কাম কাজ একলগে করছি। মানুষ বউত বদলইন দেখছি, কিন্তু তোর লাগা বদলা দেখছি না, তোর লাগি বদলিলে কিলা রে ভাই তুই? আরে বদলিতাম না নি, মানষর দিন কিতা সমান যায় নি, সব দিন কিতা সমান যায় নি? তোমরা যেরকম আছলায় ওরকম রইছো, আর পয়সা কড়ি অইলে মানষর ইতা দিন পরিবর্তন অই যায় গিয়া। আর তোমরা ও আ করে এ দরজায় আমারে, আমি মানুষ তো ইলা, ইলা বদলিতাম দেখছি না। না, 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 একটু, একটু সরো, আমরা তো রে বা আগর সম্পর্ক একটু সরো। আমরা আত মিলাই আর ক্ষমা করিয়া। অবস্থা নাই, দেখো না, কি পরিমাণ নোংরা। আর লত নাই এ হগুর, হ্যাঁ? ইতা কিতা করলো ও চাই? হায় রে দুনিয়া, হ্যাঁ? হিদিন একলগে কাম করলাম। পয়সা দুগু অই গেছে। ও, আইজ খালি জারে আর ঠুকে আর দিও করে কাপড়। আমরা বলে রুম রই গেছি, রুম দুনিয়ার নিয়ম ইতা। ওদিন বেটায় কাম আমার লাগি করলো, আইজ বেটায় ধরার বেটায় গালি বকে। আল্লায় দিলে ইসলা, আর ইলা বেইমানি করলো। করবে কিতা রে ভাই? আল্লায় তারে দিলাইছইন, তার ভিতরে অহংকার আই গেছে, করবায় কিতা? আই বন্ধু চিনের না, একলগে মানুষ চিনের না। হায় রে হায়। আমরা তো চাও, তুমি সারা বড়, আমরার বয়সেও বড়, মাত কথায়ও, তোমারে সইতে দেন না। আমি বললাম, আমরা ঢং করি। হ্যাঁ? বুঝছো নি? এখন তো এটা হাছা ইটা কাজে। এই হাত দিতে দেন না রে বা, খালি কথা আও, আও, যাই গিয়া। যাও, আল্লায় তারে সুখী রাখো। হে সুখী অইলে আমরা খুশ। হ্যাঁ? খুশ আমরা। আল্লায় ভালা চলুক। যা রে ভাই, যা। চলো, চলো। চলো, আমরা যাই গিয়া। আও, আমরা কামো যাই। হায় রে হায়। এমন লাত মারলো, আমি তো সুন্দর আছি, ইলা করবো করি, হ্যাঁ? আমরা একলগে কাম করলাম, এ কাম করতে পারলাম না, আমরা কাম করি আজে তাই দিলাম। ও। আর আইজ আমরা গতর গন্ধ অই গেছে। ও। এ আর দিতে দেয় না। ই আল্লার দুনিয়াত মানুষ চিনা বড় কষ্ট, কঠিন রে ভাই। কেউ একদিন শোনে বাসলাই নিজে, আমি নিলে আমরা চিনতো নায়। দেখো চাই, ইটা তো কল্পনার বাড়া। টেকা এমন এক জিনিস, হ্যাঁ? টেকায় মানুষরে বদলাই দেয়। হ্যাঁ? হায় রে। তা এ কাম করতে পারলো না, তার কাম আমরা করিয়া দিলাম। যাও, আমরা গরিব মানুষ, আমরা গরিব কাম কাজ করি খাই, চলো, আও, আও। হে বেটায়, আমরা আর দেখি না। হায় রে হায়, হায় রে, আমি রুলটা কিতা অইলো রে বেটা, আইজ আমরা রে সইতেও দেরে না তুই। হ্যাঁ? চলো। যা তোর অহংকারী। রইলো আলি টুকি দে বেটা, রাতে। আই বুঝে। ওই, না বে, দূর, গ্রামো আইয়া এরকম ভালা লাগের না, বুঝছত নি? আমি আইছি আর গিয়া। ইতা এত নোংরা পরিবেশ, বুঝছত নি? আর ইতার একটা গাড়িও যে চড়িতায়, ইতা সিট বিট ইতার অবস্থা নাই, বুঝছত নি? দুই লই। ও, তুই কিতা কররে? ভালা আছত না নি? ওই, ভালা আছি। কোন দিন আইলে? আচ্ছা, শুন, একটু পরে মারতিয়ার। হ্যাঁ, রাখ, রাখ, রাখ। আচ্ছা, ঠিক আছে, ঠিক আছে, হ্যাঁ। কিতা রে, কোন দিন আইলে বাড়িত? ও, আইযার তো, এক সপ্তাহ অইযার। ও, কানো গেছলায়, কাম উম চলের নি? মোটামুটি চলের আরে, ও, তুই কিতা কররে এখন? ভালা আছত না নি? ওই, ভালা আছি। ও, ও, কিতা কাজ উজ করস? আগে যেলা করতাম, তোলা করি আরু। না, ওই তো আগর মতো না নি? ওই, আগর মতো চলের। আচ্ছা, ঠিক আছে, আর রুজি রোজগার মোটামুটি চলের? ওই, চলের ভাই, ভালা। আচ্ছা, ঠিক আছে, আর এই, মানে, বেশি সময় ইতার থাকতে ইচ্ছা নাই আরে। যাই আর কি ঘরো। আর থাকতাম না বেশ দিন, যাইমু কি ইতার পরিবেশ ইতা, আর ইতা নোংরা পরিবেশ, আর ইতা থাকা বউত মুশকিল। যাই আর কি, ওই ঘরো বাইর অইছলাম ওদিকে। ইতা যেতা মানুষ ইতা, ইতা কুনু কুনু কি আত মিলাইন লাগাই দেইন, যে ওরা ইতা দুর্গন্ধ তো, ইতা ওই টিকা যায় না। তুই তো একটু মোটামুটি একটু পরিষ্কার আছো তারি, এর লাগি তোর লগে কথা কইয়ার। আর নাইলে আমার কথা কওয়ার ইচ্ছা নাই। না, আচ্ছা। বাইরে থাকি আইছো, মানষে তো এমনে আতত মিলাইবা, কিও করবা। না, না, আচ্ছা, ইতা, যাও, ইতা। যাও, যাও। আচ্ছা, শুন, ওই কুনু দিকে ও জাগা উগা বেকার থাকলে আমারে কইস, আমি একটা বিল্ডিং বানাইতাম। আচ্ছা, ঠিক আছে, জাগা উগা যদি কুনুখানো বিকে, তে আমি কইমু তুমারে, হ্যাঁ? আচ্ছা, ঠিক আছে, ওটা আমারে জানাইস, বুঝছস নি? আর তুমার হি পার্টির লগে মিশলায় নি? ও হেরা কুন খারা? আগে যেন কাম করছলায় যেন। ধুর, ইটা নোংরা মানুষ, ইটা অনো পাইছিল দুর্গন্ধে হগুর গোত্র, আর ইতা মাতিয়া লাভ নাই, ইতা গামর গন্ধে, আর কুদাল কান্দো, সাফো লাতো, ইতা কই কাজো থাকি আইতরা ইতা। এরার মাত ছাড়, এরার মাত ছাড়। এরা কই কিতা দি কিতা তুলনা দে ইতা আমি, হ্যাঁ? যাইগি ঘরো, ইতা পরিবেশো থাকা যাইতো না। মানুষটায় আমার ঘরো কাম করলো, এখন আমারেও চিনে না, এবার তুই তাই করি মাতার। আর এক লগে তার লগর মানষর লগে কাম করলো, আজকাল হতা মানষরেও চিনে না, কয় শরীলো দুর্গন্ধ, কামো থাকি আইতরা, হ্যাঁ? টেকা অইলে মানুষ কতখান বদলইন, দেখরায়। যাও। আচ্ছা, ফোন রাখি দিছিলাম এর লাগি। আচ্ছা, হুন, অইছে কিতা, ইতা তো থাকা যাইতো না, ইতা বউত মুশকিল ইতা থাকা, ইতা তো পরিবেশ আর ইতা নোংরা পরিবেশ, ইতা মাতিয়া লাভ নাই। কুনু একটা গাড়িও যে হায়ার করো যদি, ইতা পারা যায় না, ইতা ধুইলার গাড়ি, ইতা অবস্থা নাই, এসি নাই, ইও নাই। আচ্ছা, এক কাজ কর, আমার টিকিটটা করিলাইস, আমি সামনের মাসো আই যিমু। অয়, অয়। না, না, থাকা যাইতো না, ইতা সম্ভব না, আমি থাকতে পারতাম না। আর শুন, আমি ফ্ল্যাট একটা বানাইতাম আরি, যে জাগা উগা তুরা লইলাই অনো। মাত কথা চলের আরি। ও তো এত ধরনের ফাইনাল অই গেছে, ও তো কালকে অ্যাডভান্স করমু, করিয়াও আমি আই যিমু গিয়া। আর না, ইয়ো কর, আর টিকিটটা করিস, বুঝছস নি? ঠিক আছে। হ্যাঁ, ইতা পরিবেশ, ইতা আমার দ্বারা সম্ভব নায় রে থাকা। অবশ্যই ফিলার আর কইব না। ওই, কাম তো ঠান্ডা নি, ঠান্ডা নি। ওই। এগু ঠান্ডা, ভাই, ঠান্ডা অইতো। আচ্ছা রে, মালিক আমার নাকি? যাইতাম গিয়া রে ভাই রে। এ আল্লাহ। নৌ আইতা যাচ্ছি, দাদা আইতা। আইজ পয়সার কাম রে বা। ও। আমার। দাদা আইছইন নি? ওই। কাম কররায় নি? আমরা করিয়ার, করিয়ার তো মাত অইছে গিয়া। আমরারে কইলাম ভাই পয়সা দিতা, আমরা বাসে আপনার কইয়ার। যাইতাম গিয়া। কে? তুমি উঠো দেবো। হ্যাঁ। দাদা, পয়সা। ডালো আইতে হবে। দাদা আইছইন, হ্যাঁ। ওই, তুই পয়সা দে, কুয়া আমরা রে। আমরা কইয়ার, আইজ দেরি করতে আইতে। আমরা বাজার উজার করতাম। ও দাদা, তুরা পয়সা বেশ লাগবো আইজ আমার। না। হউ যে হদিন যে কইলাম না নি, হগুয়ে ফোন করছে বুলি, হগুরে এখন চুঙ্গা দেবা লাগে। তোর দে বেটা। আর কইও না ভাই, কিতা করমু আমি এখন? তোমার দেওয়া খালি চুঙ্গার মশা। আচ্ছা, ঠিক আছে, আমি তুমার তানরে পয়সা দিয়া যাইয়ার গি, হ্যাঁ? আর তুমি তানে খাবো না শেষ করিয়া মাটি অগুন মিলাইয়া দিয়া আর ইট ওটা সাইড করি রাখি দিও যাইতে সময়, বুঝছো নি? ও, ইয়া তো তোমার ভাঙ্গা নাই দাদা। তে শেষা কই টেকা আনছেন নি? আচ্ছা, ঠিক আছে। ই সপ্তাহ তুমার তানর ও পুরা পেমেন্ট আমি কাইলকে রাইত হিসাব করি রাখছি গুণ আগলাইয়া, বুঝছো নি? আচ্ছা, আচ্ছা। আর তুমি মাটি উটি মিলাইয়া আর বাদে ইট সাইড করি লইয়া যাইবা টাইমে, বুঝছো নি? আচ্ছা, দাদা, যাও আরি। আচ্ছা, ওই আমি যাই আর কি, হ্যাঁ? দাম, দাম লাগিয়ে। তান যে বতা হোক। আয়, করো, করো। লাগো। এ, তুমি আমার আমি আর পারিয়ার না রে বা, বুঝছো নি? তুমার কিতা অইছে? কষ্ট অর আমার। ইয়ে করো, বুঝতে পারছি আমি, তোমার বই আস্তে আস্তে ইট লাড়াচাড়া করো। আর আমার, ও ভাই, তুমি ভাই, ও ভাই, ই বেটা বেশ কাম পারে না হিসাবে, তার বেশ তোমার সাথ দেও, অনেক লাইন করে হাত দেও। আচ্ছা, অইব। হ্যাঁ, যাও, যাও, অনেক। মানুষ এমনেও তো কমজুরি নানি, তুরা হাত দেখো আপনে। আমরা বাজু সাইড করিলাই। মারো। ও ভাই, ও ভাই, ও ভাই, ও ভাই। আমি আর পারিয়ার না রে বা, ওই। আমার বড় বড় কষ্ট। অনো বইরো, বইরো। ও, দাও খান ধরো। ও, দাও খান নানি। ও, আমরা যে মাছ দেখুন খাইলে হইতো, কিন্তু বইয়া করো। আমরা করমু কাম। তুমি করা লাগতো না। করো, করো, করো। কাম নাই পারা, যেটা পারো ওটা করো, তো ওটা করো, কাম নাই। ও, তুমি এমনেও দুর্বল মানুষ, ওলা করো। করো, করো। তুমার কাম আমরা করমু। ও ভাই রে, তুমি না করো, বেটা পারেন না, কিতা করবা, হ্যাঁ? হ্যাঁ। করো। ও, দিতাম কি? বাজু লামাইলাই না নি? তুমি বাজু লেভেল করো। ওই, ওই। ওইব। ওইব, আইজা থাকক। যাইগি খাইলে করমু। বেইলো গেছে কি? আজান দিলাইছুন। চলো। আই পয়সা, আই পয়সা বাটিও নেবো, যাও। আও চাই। ও দাদা, হ্যাঁ। পয়সা বাড়িলাই? ওই, ওই, ওই। আর আইজ যে গরম রোদ, গরম রে বা। বও, বও। আরে, রোদ লাগছে আইজ। বও, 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 বও। পয়সা গুন দেও। পয়সা গুন দেও, কোয়া। আল্লাহু আল্লাহ। আমরার 7 দিন কাম করছি না নি? পুরা হাপ্তা দিতে দিছইন বেটায়। ছয় সাতটা 42 করে বাটা পড়ে না নি? তোমার 42 করে পড়ে। জি, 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 দেখো। আমার আগে দিয়ে রাখো। ওই লও। ও লও, ও, ও। ও নেও আরো 200। ও তোমার অইছে গিয়া 42, হ্যাঁ? 4200, 4200। পাইছি, পাইছি, পাইছি। যাও। তা দে। এক, দুই, তিন, চাইর, পাঁচ, ছয়, সাত, আট। তোমরা জানো পানি অইবো আমার। ও নেও আরো 200। ও 4200। আর তার আমার রইছে খালি নানি? এক, দুই, তিন, চাইর, পাঁচ, ছয়, সাত, আট, 3900, 4400, ওই আর, ও দাদা। 4200। ওই আর দাদা, টেকা তো বাটরায়, অইলে বা আমি তো হকল সময় কামও বালা করি করতাম পারিয়ার না, পারছিও না, আর পারিও না। তুমি তাইন তো আচ্ছা, পয়সা থুড়া আমারে কমও দিলে রে বা, বুঝছো নি? তুমি তাইন বড় এহসান কররায় আমার। ও যেখান পারি না, ওখান তুমি তাইন আতে নিয়া কাড়িয়া করিলারায়। আর আমার ইতা পয়সা নিতে অত ভাড়া দিবার নাই বা, নিজর আর মুরতে মানের না। থুড়া কম করি দিলে বা, বড় কষ্ট কররায় আমার। তুমার তান লগ ধরিয়া আমি তুমার তানরে বড় পেরেশানি করাইয়ার। 48। 42। হ্যাঁ। এনে কম দিতাম, কিছু কইতাম, কম দিতাম নি? না, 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 কিতা? মাতইন। এই যে লাগলে কাম থুড়া করি দিলাম তান। টেকা পুরা দেওয়া লাগবে। টেকা দেও বা, দেও। এরা মানরা না। বেচারা দুর্বল মানুষ। ইটা দেও। দিলাও, কমও দিলাও আমার। না, না। বহুত কাম তুমি তাইন আমার ঠেলিয়া নেও রে বা, বুঝছো নি? আচ্ছা, আমার মুরতে মানের না। ইটা তো দুনিয়ার নিয়ম। আজকে আমরা একলা চলিয়ার। তুমি একটু কমজুরি, আমরা একটু সবল। সবল, সবল। এখন ইনো যে তুমারে কম দিতাম, ইটা দুনিয়ার নিয়ম না। আমরা তো চাইরোজন তো বন্ধু একলগে কাম করি। এক হিসাবে চাইরো বন্ধু আমরা। একলগে তো কাম করিয়ার, ইটা তো ছাড়াও ঠিক আছে, অইলে রে বা আমি বহুত কাম তুমি তাইন আমার ঠেলিয়া নেও। ও, কক, ধরো, উনো। তুমি মাঝে ফুরানো, ফুরানো। আর ও আমার বাট রইছে। উনো। তো কথা কোন? ও 4200, 700 টেকা হাজিরা তো। ও সমান ছয় সাতা 4200। পুরা অই গেছে, এত 4200 আছে। আমি আইতা আর মানি না, কাম তো একটু কম বেশ অইবো। কম অইলে কিতা অইলো বা? অতদিন ধরি আমরা একলগে চলিয়ার। আছি আমরা। আমরা মরতে দম তো একলগে থাকমু। পয়সা তো দেরায়, কামও তো বেশ করিয়ার না, সমান বাটও দেরায়। আর আমি, তুমি তাইন যেতা এহসান কররায়, ইতা আমার জীবনেও ফাউরিতাম পারতাম না, মরবার আগ পর্যন্ত আমি ফাউরিতাম আইতে পারতাম না। আইতে ওই বুঝাও, উঠো, উঠো। তুমি তাইন আর ইতা মন ধরিও না, বুঝছো নি? মন আর তুমি খালি চিন্তা করি না রে বউ। হ্যাঁ? যতদিন বাঁচিমু, আমরা একলগে রইতাম ওলা রে বউ। ওই আমরা ওলা মিলি জুলি রইতাম। কোনোদিন ফাউরিতাম না রে বাবা। আমরা রে বউ। আমরা জীবনে লগ ছাড়িতাম না, একলগ রইতাম। ইটা আমি কই, বন্ধুস্ত অইলে ইলা অয়। আও, আও, আও রে বউ। আচ্ছা। জীবন আর মরণ একলগে রইতাম। ইয়া আল্লাহ, ইটা কিতা করলাম রে? সারা জীবন আমি যে তার লগে চললাম, আইজ তার লগে আমি মির্জাফরি করলাম, ইটা তো আমি বউত বাদ কাম করলাম। আল্লায়ও মাফ করতা, আর তারাও আমারে মাফ করি দিতা। আমি এক কাম করি, আগে অন্তর গেছে যাই, জলদি যাই গিয়া। না, লুঙ্গি খান লাগাইয়া যাই। ওই তো না। লুঙ্গি, ও, যাই গিয়া অগুন্তরে পাইনি। ইটা তো কামো হুনছি অগুনো আছইন। কিন্তু আমি তো বড় জবর বেইমানি করলাম এগুন্তর লগে, হ্যাঁ? দেখো, এক লগর মানুষ, এক লগে চললাম, খাইলাম। আইজ তারারে আমার শরীলো ছুইতে দিয়ার না। কত কিচ্ছু করিয়ার, কত বড় বেইমানি দেখরায়নি। ইটা তো, ইটা করলে কিন্তু আল্লায় মাফ দিতা নায়। না, অগুন্তরে গিয়া তুকাইয়া বার করি গিয়া। বড় একটা ভুল কাম করছি, হ্যাঁ? কিতাত বিশ্বাসঘাত করছি। আল্লাহ, মাফ করি দেও বা আমারে, বুঝছো নি? ইটা বন্ধু অকলর লগে বেইমানির লাখান আর বড় বেইমানি অইতো পারে না। কত তারা আমারে একলগে রাখলা, কত কামো সাথ দিলা, কত কিচ্ছু করলা, আর আইজ আমি তারার লগে কত বড় বেইমানি করছি। ইটা ধোকাবাজি না, ইয়াও কিন্তু মিলি গিয়া। তুমি কিন্তু, তুমি না, না, লগুন ধরো, লগুন ধরো। ওই, এই, আমিনুল কইয়ার, এ পয়সা লই গেল। ওরে বা, একলগে আমরার লগে কাম করিলো, আর আগে টেকা লই গেল, না নি? আর তোরা পাইছিলে নি? না, ও যে পাইছিলাম, বেটা যে আমরারে ধরতেও মানছে না। ওই আমিনুলে পয়সা করি কামাই লিছে না নি? হায় রে হায়। ও দাদা, হ্যাঁ। ও যে না আগে পাইছিলাম বেদিন তারে, তুমি পাইছিলা নি আর? আমি আর পাইছি না। ভাই, দেখছো না কিতা করছে? তুমি তো পাইছিলে নি? অত দুখ লাগছে ভাই আমার। আরে, বদদোয়া দিও না। হ্যাঁ? তোমার বন্ধু আছিল না নি? ও বা। আইজ তার পয়সা অই গেছে, বদলি গেছে, বদলোক। আল্লাহর কাছে কয়, হে বালা খাইতো, বালা চলতো। এ চলুক বালা, কিন্তু কত বড় হারামি করছে, না। কত বুঝা তার বইছি। এর বাদেও না নি, এর বাদেও তার লাগি আমার জান দিমু, যদি এ বিপদে পড়ে। ইখান তো ঠিক আছে, তারে ফাউরিও না। না, তুমি ডাললো, এতে ফারুই কিলা, কিন্তু হে যেটা করলো। এর লাগি হুনো, আল্লাহর রসুলে কইছইন, কই যদি বলে দুশমনি করো, বেশ দুশমনি করতায় না। কিতার লাগি? আখতাইন খালি দুস্তি অই যিবো। বাদে খালি হস্তাইবা, হায় রে হায়, আপনি দুশমনি আসো তার লাগি আমার। আর যদি বলে যদি বেশ বালা বন্ধুত্ব থাকে, করো, তে বেশ গাঢ়া বন্ধুত্ব করতায় না। এক বাটে বাটে রাখতায়। যদি কুনু ধুকা দিয়া যায় গিয়া, তে তুমার মনত লাগতো না। আর যদি বেশ বন্ধুত্ব করিলাও, যেদিনে তুমার এই বেইমানি করবো, খালি হস্তাইবায়, কইবায়, হায় রে হায়। আগে কিলা আমরা ঘুরলাম, কিলা খাইলাম, কিলা বন্ধু আসলে এবার ধুকা দিলাইলো। আল্লাহর রসুলে কইছইন, বন্ধুত্ব করলেও পাতলা পাতলা করতায়, আর দুস্ত, যদি দুশমনি করলে পাতলা পাতলা করতায়। এখন দুস্ত বন্ধু অই যিবো, আর বন্ধু দুশমন অই যিবো। অয়, অয়। গতিকে আমরা যেন হে কিতা আমরা তার লাগি করছি বা আমরা কিলা চলছি, তার শিখাই লাভ নাই। আল্লাহ দোয়া করে বালা খাউক, বালা চলুক। ও দাদা, হে একদিন বুঝ পাইবো। আমরা তারে তা করছি। ও একদিন খুব হস্তাইবো কিন্তু। হ্যাঁ? হস্তাইবো। হস্তাইবো। আর কইয়া দেও, আজকে ফসল মাঝে ফাউল দেন, হস্তাইছে। মা, ঠিক আছে। হে, ও কিতা করলো হদিন? আমার বড় দুখ লাগছে। ও ভাই। কে রে বো? হ্যাঁ? আচ্ছা। দেখি, দেখি। ভাই, হুনো চাইন রে বা। ইয়া আল্লাহ রে ভাই, তুই নি লঙ্গি সঙ্গি লাগাই কিলা আইলে রে ভাই? লঙ্গি লাগাইয়া রে ও ভাই, বুঝছো নি? হ্যাঁ? তোমার তান লগে আমি যে পরিমাণ মির্জাফরি করছি, আর হদিন তুমি তান আমারে পাইছো, তোমার তানরে ধার লাগতে দিয়ার না, আমার শরীলো বালি লাগি যাইবো গি। তুমি তান ময়লা আলা, তুমি তান খন্তি কেন্তি লইয়া আরায়, কামো থাকি আরায়। আমিও তো এদিন কামো আসলাম রে বা, বুঝছো নি? আর আমার মানে সহ্য অর না ইখান। মনো আইছে, কইছি, "ইতা কিতা বেইমানি করলাম ই মানুষ অগুইন্তর লাগি।" আইজ অগুইন্তে আমার লাগি, আমারে কাম করতে না দিয়া, আর তারা নিজে কাম অতা সমঝিয়া নিছইন, কাম করছইন, পাতলা পাতলা কাম করাইছইন আমারে দি করিয়া, সমান বাট আমারে দিছইন, আর আমি অগুইন্তর লগে বেইমানিটা করলাম। এখন কিতা অইছে? এখন লঙ্গি সঙ্গি লাগাইয়া আমি লঙ্গি লাগাইয়া আইতাম না, তে কিতা করতাম কও চাইন? অউ লঙ্গি লাগাইয়া হকল দিন চললাম একলগে, আর প্যান্ট লাগাইয়া আমি এখন অলা রইলে অইবো নি কও চাইন, হে? ইলা প্যান্ট লাগাইয়া আমার অইতো নায় রে ভাই, বউত ধুকা দিলাইছি তুমরারে, বউত বেইমানি করছি তুমরার লগে। তুমরা আমার যত সাহায্য করছো, আর যত কামো আমারে হেল্প করছো, সমান বাটও দিছো, আর আমি যেতা মির্জাফরি করছি, ইতা কুনু মানষে ইতা করতো নায়, বুঝছো নি? আচ্ছা। আর আমারে এরে মাফখান করি দেও বা ভাই। আচ্ছা রে বা ভাই। বুঝছো নি? মাফ করি দেও। দেখো, জাকির ভাই। আমরা মাফ করি দিমু রে ভাই। আমরা কুনুদিন তুমার খারাপ পাইছি না। বুঝছো নি? ইতা পয়সা কড়ি অইলে মানষর একটা অইলে অই যায়। ওই রে জাকির ভাই, তুমি তাই মাফ করি দেও বা, বুঝছো নি? না ভাই, ভাই, তুমার তান লগে একলগে চলছি বা হকল দিন। আর আমার তো পয়সা কড়ি অয়, আমার মনো অহংকার আইছলো। এখন আমি বুঝবাইয়ার দে, আমার ইতা তো এরা আমার বন্ধু আছলা। এক সময় আমারে তো হেল্প করছইন তারা। আর আইজ আমি অতার লগে বেইমানি করিয়ার। ইতা আমার কিন্তু মনো বড় আঘাত লাগের গিয়া। আর তুমি তাইন বাইরে, করামত ভাই, আর জাকির ভাই, তুমি তাইন মাফ করি দেও, বুঝছো? না রে বা, না, আমরা মাফ করি দিলাম, মাফ করি দিলাম। বুঝছো নি? বাবা, মাফ করি দেও, বন্ধু বুঝাইছে না। আমরা ও, আগর লাখান আমরা ভাই ভাই এখানো অইয়া চলতাম। বড় কষ্ট করলাম। ভাইরে। আমার লগে রে না, তুমি কান্দিও না। কান্দিস না ভাই। আর তুমি তাইন মানে ভাইরে, কান্দিস না, কান্দিস না। আমরা অউ এখন একটু আগে করছি যে একদিন তার মনো পড়বো, আমরার কথা আইবো। ভাইরে, তুমি যেদিন আমরারে সইতে দিছো তার গোত্র, কইছো তো আমরা গন্ধ গোত্র, একদিন আমরার মনো বড় বেতালা দুখ লাগলো। যে ই দুনিয়াত তো লইতে পারেনি। আমরা কুনু ভাবনা তুই নীলা করবো করি। আমরা তো আল্লাহর কাছে কইছি, "আল্লাহ, তুমি তারে সুখে শান্তি রাখিও।" আর সুখ শান্তি আছে রে ও ভাই, অইলে মনর মাঝে বড় জবর আঘাত পাইলাম। আর আমরা হকল দিন একলগে দুঃখে সুখে একলগে রইছি রে বা, বুঝছো নি? আর আমি ইতা সুখর আমার দরকার নাই। যে সুখ পাবাত লাগিয়া, যে সুখ পাইয়া নিজর বন্ধুরে হারাইলাম, নিজর বন্ধুর লগে বিশ্বাসঘাত করলাম, নিজর বন্ধুর লগে প্রতারণা করলাম, ইতা সুখর আমার দরকার নাই রে বা। আমরা যেলা আছলাম, আচ্ছা, একলগে সারা একলগে অলা চলতাম, বুঝছো নি? ও করামত ভাই, আমার মনো কয় না নি? আর আমিনুল ভাই বুঝাইছে না ভাই, ইতা বাদ দিলাম। ওই, ওই। এর লাগি সবচেয়ে বড় দুঃখ আইছে মনো, যেদিন আমিনুল ভাই আমরারে দালালি দিছে না, খুব আঘাত আইছে মনো। বুঝছো নি রে ভাই? বন্ধুত্ব এমন এক সম্পর্ক আরি, এই সম্পর্কে যদি কুনু দাগ পড়ে, যারা ধুকা খাইছে এরা বুঝতে অইবো যে বন্ধু কি সম্পর্ক। না, আমরা কিছু মনো নাই, তুমি আইও। ভাই, আর তুমার তানরে কইয়ার, আমি তো হাসারর বারা আছলাম, কিছু পয়সা কড়ি আমার টাইন আছে, আর একলগে আমরা হকল দিন চলছি, আর আইজ তুমি তাইন ফিরিয়া কাম কররায়, ইতা আমার সহ্য অর না, বুঝছো নি? আর আমার টাইন যে পয়সা আছে, বুঝছো নি? অউ পয়সা অগুন দিয়া সারায় বেরিয়া কুনু কাজ কারবার করিলাই। চাইরো জনে? ও চাইরো জনে বেরিয়া কাজ কারবার করিয়া, আর অউ কিছু উন্নতি অইলে সারায় বেরিয়া বাটিয়া, অউ সমান ভাগে ভাগ করিয়া অউ টেকা অগুন নিমু, আর সারায় এক লগে। ভাই, ভাই, তুমি কম যদি আমরা কাম করতাম পারি, তুমি অগুন দি চলো আস্তে আস্তে। আর আমরারে ফাউরিও না। আর আমরা কাম করি, আমরা কাম করতাম পারি রে বা, বুঝছো নি? না রে বা, আমার টাইন পয়সা আছে। আর আমি অউ এখন মনে মনে মনস্থ করিয়া আইছি, কইছি তুমার তানরে দিয়া আর কাম করতে দিতাম নায়। আমার অউ টেকা দিয়া কাজ কারবার করিয়া চাইরো জনে একলগে চলি। ভাই, ভাই, তুমি যাও, আমরা না, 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 এখন না। তুমি তাইন তা লও, সারা কিতা আছে, সারা লও, চলো, এখন আমার লগে চলো। আর কাম বাদ দেও। এটা হাজিরা দিলে দেও, না দিলে নাই। চলো। ও দাদা। না, না, আর মাতিও না, আর মাতিও না। আমরা সারা বাদে রে ভাই, তুমার গেছে আমরা মনো খুশি অই গেছি যে আমরা বন্ধু আই বুঝবাইছি। বড় মনো আঘাত আইছলো, বড় মনো আঘাত আইছলো। না, ইতা আমরা আল্লাহর কাছে কইছি, একদিন তুমার যে তুমি পয়সা লই গেছো, আমরা বদদোয়া তুমারে দিছি না। সবসময় দোয়া করছি আল্লাহ, আল্লাহ আমার মানুষটারে ভালা চালাও। তা আইজকে আমরা প্রতিজ্ঞা করিলাই যে আমরা কুনুদিন আমরা একে অন্যরে ধুকা দিতাম নায়। আমরা চাইরো বন্ধু একেবারে মরার আগে পর্যন্ত একলগে চলতাম। ও প্রতিজ্ঞা করিলাও। ইনশাআল্লাহ। ও আইজ থাকি? আইজ থাকি। আমরা। আমরা। আমরা তিনো বন্ধু। তিনো বন্ধু। একলগে থাকমু। একলগে থাকমু। বাঁচলেও একলগে বাঁচমু। বাঁচলেও একলগে বাঁচমু। মরলেও একলগে মরমু। মরলেও একলগে মরতাম। কুনুদিন কেউরে ধুকা দিতাম নায়। কুনুদিন কেউরে ধুকা দিতাম নায়। আল্লাহ। আল্লাহ। তুমি আমরারে অখানতারে কবুল করো। আল্লাহ, তুমি আমরারে কবুল করো অখানতা। কবুল করো। আর চলো। কাম না তুমি তাইন। ইনশাআল্লাহ, যাও। আমার টাইন টেকা আছে। ও চিন্তা করো না, কইস না, আমরা বন্ধু হারাইছি, বন্ধু হারাইছি।